আসসালামু আলাইকুম। অনেক সময় দেখা যায় মেসেঞ্জারো আমরা কেউরে যদি কুনু মেসেজ করি, এই মেসেজটা হে দেখছে বুলি আমরার গেছে আয় না, কিন্তু এই মেসেজটা এই মানুষজনে দেখছইন বা ওয়াচ করছইন। তো অলা কিছু ইনক্রেডিবল দুইটা ফিচার দেখাইমু মেসেঞ্জারর আইজকুর ভিডিওত। আপনারাও ওরকম করতে পারবা। যদি চাই আপনারারে কেউ কুনু মেসেজ করে, হে বুঝতে পারতো না যে আপনে তার মেসেজটা দেখছইন কিবা দেখছইন না। তো আইজকুর ভিডিওত আমি আপনাইন্তরে মেসেঞ্জারর এই দুইটা গুরুত্বপূর্ণ আপডেট দেখাইমু। এই আপডেটগুলা অনেক আগে আইছে, হয়তো আপনারা অনেকে জানইন না। তো ভিডিওটা লাস্ট পর্যন্ত দেখার অনুরোধ রইল। তো কিরকম কিলা সেটিংস করলে আপনারার এই আপডেটগুলা কাজ করবো, তো চলউক্কা এখন আপনারারে মোবাইল স্ক্রিনো গিয়া আমি দেখানোর চেষ্টা করি। তো আপনারা দেখতে পাররা ইতিমধ্যে আমার মোবাইল স্ক্রিন এখানো শো করের। তো first of all একটা অ্যাডভাইস দিতাম চাইমু আমি আপনাইন্তরে, ইটা আমি সব ভিডিওত কইয়া থাকি। যদি সব মেসেঞ্জার অ্যাপসটা আপডেট দেওয়া না থাকে, তাইলে প্লে স্টোরো গিয়া সার্চ করিয়া মেসেঞ্জার অ্যাপসটা মানে আপডেট দিলাইবা। এরপর আপনারা এখান থাকি মেসেঞ্জার অ্যাপসটাত যাইবা। তো মেসেঞ্জার অ্যাপসটাত আমি গেলাম, যাওয়ার পরে আপনারা যে কোনো একজন মানে চ্যাটর ঢুকবা এখানো। ঢুকার পরে আপনারা এখান থাকিয়া যেহেতু আপনে মানে এ যেটা মেসেজ দিছে, এই মেসেজটা আপনে দেখছইন কিন্তু দেখছইন না, এটা বুঝতে দিতে চাইরা না, এর কারণে আপনারা জাস্ট প্রোফাইলটা মানে যার আপনারা এরকম করতে চাইন, তানোর মানে প্রোফাইল আইকনের উপরে ক্লিক করবা। ক্লিক করার পরে আপনারা এখান থাকি একটু স্ক্রল ডাউন করে নিচে আইবা। নিচে আইলে একটা অপশন দেখতে পারবা আপনারা, এখানো লেখা আছে রিড রিসিপ্ট, এটাত আপনারা টাচ করবা। এটা আপনারার অন থাকবো, এটা অবশ্যই অন থাকবো, এটারে আপনারা অফ করি দিলাইবা। এটা অফ করার ফলে এ এখন থাকি যত মেসেজ দিব আপনে দেখবা, কিন্তু এ বুঝতে পারতো নায় আপনে তার মেসেজগুলা দেখছইন বা ওয়াচ করছইন। তো এটা গেল 1 নম্বর আপডেট। আপডেটটা কিলা লাগছে অবশ্যই কমেন্ট করি কইবা। আর এখন আমরা যাইমু 2 নম্বর আপডেটটা বুঝাত। 2 নম্বর আপডেটটার লাগি আপনারা যে কোনো একজন চ্যাটর আবার এখানো ক্লিক করবা। ক্লিক করার পরে আপনারা মনে করউক্কা এখানো একটা মেসেজ দিছি আমি ওনারে, "আছি রেবো ভাই বালা।" তো এটা আমি চাইরাম আবার তানরে মেসেজ করতাম আনা লেখিয়া। তো এটা করার লাগি আপনারা জাস্ট ওটা টাচ করি ধরবা, এরপর থ্রি ডটও ক্লিক করবা। এখানো একটা অপশন দেখউক্কা আপনারা BUMP, bump লেখা, এটাত আপনারা জাস্ট ক্লিক করবা। ক্লিক করলে এটা আবার সেন্ড অই যাইবো। তো আমি একবার দুইবার সেন্ড করি দেখাই আরছি, তো এর কারণে আমি এটারে ডিলিট করিলিয়ার। তো এই দুইটা আপডেট খুব বেশি ইউজফুল এবং এই দুইটা আপডেট নিউ মেসেঞ্জারর আপডেট। আপনারা আগে থাকি কে কে জানতা অবশ্যই কমেন্ট করি কইবা। আর আজকের ভিডিও কিলা লাগছে তাও কমেন্ট করি কইবা। ধন্যবাদ।